저희 과 MZ 직원들 사이에서는 진짜 러닝이 완전히 일상이 된 것 같은데요. 퇴근하고 이제 차를 타고 태화강까지 이동을 해서 러닝화로 갈아 신은 다음에 국가정원 은하숲길도 지나고 신리대숲 강변 산책로로 한 8km쯤 달려요. 그리고 사무 곱창 거리에서 저녁을 먹더라고요. 그리고 며칠 뒤에는 여천천을 한 6.5km 코스로 뛰고 달동에 가서 맥주를 한잔하고 하루를 마무리합니다. 근데 이런 루틴이 벌써 한 6개월 정도 이어지고 있는 걸 보면 요즘 진짜 러닝이 트렌드구나 이런 걸 느끼고 있습니다. 울산은 태화강과 여천천 이렇게 도심을 가로지르는 두 개의 수변축이 있어서 산책하거나 달리고 자전거를 타면서 또 바로 근처 상권에서 식사나 문화활동으로 자연스럽게 이어질 수 있잖아요. 이제는 그래서 꼭 대형 이벤트가 아니라도 강이나 하천을 따라서 걷고 달리다가 그 끝에서 지역 상권을 만나는 경험이 울산의 일상적인 여가가 되고 있는 것 같습니다.